냉장고에 있는 과일과 야채를 만들어 먹어볼까 해. 일단 기본적인 해독은 사과, 당근, 양배추야. 사과는 농약을 제거해야 하니까 물에 10분만 담가두면 돼. 그럼 수용성 농약이 빠질 거야. 당근과 양배추는 작게 썰어 냄비에 넣고 살짝 익혀야 해. 뭐 그냥 먹어도 되긴 하는데 전문가마다 다 다르더라고. 무, 고구마, 멸치가루, 다시마 조금만 썰어 냄비에 넣고 익히면 돼. 단감, 냉동 블루베리도 예순할 정도. 요즘 귤이 제철이니까 2개만 넣고. 견과류를 넣어야지. 구운 땅콩, 아몬드, 머리 빠지는 사람은 맥주요 모도. 1티스푼 익은 야채와 각종 과일을 섞으면 끝이야. 참 쉽지. 기호에 따라서 먹기 전에 두유나 우유를 넣어서 먹으면 부드러울 거야. 그리고 집에 있는데 잘 안 먹는 것들도 조금씩 넣어봐. 그럼 버릴 게 없어.